Praise the Lord. Praise the Lord. Hallelujah. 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 Praise the Lord. Praise the Lord. Hallelujah. Hallelujah. ప్రియబిడ్డలారా, రెండు వారాల గ్యాప్ తర్వాత మరొకసారి ఈ సావత దినము ఈ పరిశుద్ధ బలి పూజ మీ అందరి కోసం, మీ విన్నపాల కోసం అర్పించడానికి దేవుడు మనకిచ్చిన ఒక మంచి అవకాశము ఈ సండే. ఎంతో ప్రేమతో మీ అందరినీ ఆహ్వానిస్తున్నాం, మనం కలిసి ఈ పరిశుద్ధ బలి పూజను అర్పిస్తున్నాం. ప్రియబిడ్డలారా, ఈనాడు పరిశుద్ధ బలి పూజ పెట్టించి మన ప్రార్థన సాయం కోరిన వారు, థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్ షోడ్ అప్ ఆన్ ద ఫ్యామిలీ అండ్ ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ గాదే ఇన్ ఆర్ రెడీ అండ్ ఆల్ ది అదర్ సాల్స్ టు రెస్ట్ ఇన్ పీస్ మాస్ ఆఫర్డ్ బై
Gade Lusirani and her family members. Mass for the Almighty God and for all the blessings and protection upon all the family members, friends and relatives, and all the humanity from all the diseases and virus, and for the peace and harmony in the whole world, especially on Israel. Mass offered by Kenneth Joseph Holt and her family members. For God's mercy upon the departed soul of Boga Maria Karun Kumar, Mass offered by Boga Arugim and her family. For God's mercy upon the departed soul of Madhimi Velankani Raju and Madhimi Amardeep, Mass offered by Annapurna. For the departed soul of Allam Ludredi, Mass offered by Allam Nirmala and her family members. For God's mercy upon Eluru Retreat Center construction and for God's protection upon everyone involved in the construction, Mass offered by the Divine Word Retreat Center team members. Thanksgiving Mass and for the complete healing of Emmanuel from adenoids and for God's wisdom and knowledge to Emmanuel and Ryan. And for the job promotion to Anthony, Mass offered by the members of the family. For the eternal rest of the departed souls of Katakam Raja Reddy and Golomare Show Reddy, Mass offered by the members of the family. For the eternal peace of the departed souls of Tumma Thomas Reddy, Leelamma, Tat Reddy, George Reddy, Mass offered by Tumma Jaypal Reddy. For the departed soul of Basani Sudhakar Reddy, Jayanti, to rest in peace, Mass offered by the members of the family. For the eternal peace of the departed souls in the purgatory, Mass offered by a devotee. For God's mercy upon the souls in purgatory, Mass offered by Singha Reddy, a lily. For the departed souls of Y. Gregory Reddy, Y. Veronicamma, Y. Raja Reddy, Gregorian, Mass offered by the members of the family. For the departed soul of Y. Chinnapu Reddy, Y. Sundarama, Y. Bal Reddy, Gregorian, Mass offered by the members of the family. For the departed souls of Gade Raipu Reddy, Gade Chinnapu Reddy, to rest in peace, Gregorian Mass offered by S. Nakshatram and her family. For all the souls in the purgatory, Mass offered by K. Gyan Reddy, P.J.M. Raja Reddy and her family. For the departed souls of D. Nirmala, to rest in peace, Gregorian Mass offered by the members of the family. For all the souls in the purgatory, to rest in peace, and for the good health and the protection of the family members, Mass offered by Jacob and Ratnamala and her family. For the departed souls of M. Durgaya, M. Durgamma, and for God's mercy and deliverance of Narmada from all the bondages, Mass offered by M. Narmala. For the departed souls of Dundeti, Amruta Reddy, Shauri Lamma, Elias Reddy, Nirmala, Arugya Reddy, to rest in peace, Gregorian Mass offered by Dondeti Bhaskar Reddy and Chaitanya. For the eternal rest and peace to the departed souls and the purgatory, and for the souls of the relatives and friends, and for the successful completion of the Divine World Retreat Center construction, Mass offered by Parvati and the members of their family. For the departed souls of Kumu Krishna Francis, Bhagaya Rekha, Mass offered by Samson and family. For the departed soul of Grace Thomas and for all the departed souls in the family, Gregorian Mass offered by Sheila John and family. For the eternal rest and peace, the departed souls of Nagoto Francis, Vijay Kumar and Rahul Teja, and for all the departed souls in the family, and for God's mercy and the deliverance from all the ancestral curses upon the family, Mass offered by Nagotu Anna Mary. For the eternal rest of the departed soul of Allam Akhil Reddy, Mass offered by the members of the family. For the departed soul of Vangala Swaminath Reddy,
అండ్ జోజమ్మ రెస్ట్ ఇన్ పీస్ మా సోఫర్ బాయ్ జోజమ్మ అండ్ ఫ్యామిలీ ఫర్ ద పిఆర్ అండ్ ఫర్ ద గుడ్ మ్యారేజ్ ప్రపోజల్ టు సన్ మా సోఫర్ బాయ్ ఎ డివోటీ ఫర్ ఆల్ ద డిపార్టెడ్ సోల్స్ అండ్ ఫర్ ద సోల్స్ ఆఫ్ ఫెటిసైడ్ అన్బోర్న్ ఆర్ మిస్కారేజ్ బేబీస్ మా సోఫర్ బాయ్ ఎన్ బాలరాజు అండ్ ఫ్యామిలీ ఫర్ ద డిపార్టెడ్ సోల్స్ ఆఫ్ జే చిన్నయ్య సుబ్బమ్మ అండ్ నరసయ్య మా సోఫర్ బాయ్ వసుంధరాదేవి అండ్ మెంబర్స్ ఆఫ్ ద ఫ్యామిలీ ఫర్ ద కంప్లీషన్ ఆఫ్ ద హౌస్ కన్స్ట్రక్షన్ అండ్ ఫర్ ద ఫినాన్షియల్ స్టెబిలిటీ అండ్ ఫర్ ద సక్సెస్ఫుల్ కంప్లీషన్ ఆఫ్ ద ఇంజనీరింగ్ ఎడ్యుకేషన్ ఆఫ్ రోహన్ and for the bright future of the children must offer to by K. Srikanth and Neelima for the salvation and the bright future of Sri Hari and Narendra and for the good health of Srinu and Kumari Kumari must offer to by Srinu and Kumari for the souls of Pudota Antaya Shauraya Shauramma Garlapati Chinnaya Antonamma Saminini Arul Raj Masofoda for the souls Masofoda by the members of the family Thanksgiving Mass for the protection and the gift of life and for God's love, forgiveness and the gift of the Holy Spirit and to make a good confession and for the divine wisdom, physical and spiritual growth of the family Masofoda by Samson and the family for the departed souls of Gopu Devadanu Reddy అన్నమ్మ మా సోఫర్ బాయ్ మేకల శౌరి మేఘన అండ్ రాజశేఖర్ రెడ్డి ఫర్ ద డిపార్టెడ్ సోల్స్ ఆఫ్ నరిమి జోసఫ్ అండ్ సుజానమ్మ మా సోఫర్ బాయ్ ఎన్ బాలరాజు అండ్ ఫ్యామిలీ ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ ఆరోగ్య మనీ టు రెస్ట్ ఇన్ పీస్ మా సోఫర్ బాయ్ ప్రభా ఫర్ ద డిపార్టెడ్ సోల్స్ ఆఫ్ ఎం అప్పరావు సునీత అరుణ and D. Venkata Rao to rest in peace was offered by M. Manikyam, Lalita and Rajini. Thanksgiving was offered by Mamata and family. To get good marks in nursing officer's exam and to get a government job was offered by G. Renuka. For the departed souls in the purgatory was offered by a family. For the deliverance of Saujanya, Soumya from all the evil bondages must offered by the members of the family for the salvation of Pradeep and Maria Rani family and for the good health of Roja Pushpa must offered by the members of the family of Roja Pushpa must offered for the Divine Heritage Center's construction and all the benefactors and sponsors that the Lord may give them sevenfold blessing according to the word of the Lord Mass offered by a devotee, Mass offered by a devotee for Divine Heritage Center, Father Benny and all the team members that they may become an instrument in the hand of God to bring God's word spread through the Andhra Pradesh. Premana Sahodari Sahodalara, Mirandri Pettinchinatundi ee 45 Parishuddha Bali Pooja intentions ni ee Adivaram ee Balipeedam meeda manam samarpistunnam. అలాగే మీకు తెలుసు ఈ నెల మనము ఉద్దిన శలములైన ఆత్మల కోసం స్పెషల్లీ ప్రార్థన చేస్తున్నాం. ఇక్కడ పూజ పెట్టించినా పెట్టించకపోయినా బిడ్డలారా ఆన్లైన్లో మీరు వేలాది మంది ఈ మాసంలో పాల్గొంటారు. మీ ఇంట్లో మరణించినటువంటి పూర్వీకులు, మీ తల్లిదండ్రులు, రక్త సంబంధికులు ఎవరైనా ఉంటే వారందరినీ ఈ పరిశుద్ధ బలి పూజలో తలుచుకోండి. ఎందుకంటే ఇది ఈ నవంబర్ నెల మనకి ఆఖరి ఆదివారం. అందువలన ఈ నెల స్పెషలీ మనము దిక్కులేని ఆత్మల కోసం, ఉద్రసిన ఆత్మల కోసం పూజ పెట్టించి వారందరి పాపపరిహారార్థము ఈ బలిని అర్పిస్తూ ఉన్నాం. అలాగే మీ ఒక్కొక్కరి మనసులో ఎన్ని విన్నపాలు ఉన్నా, ఇంటెన్షన్స్ ఉన్నా ఈ సండే మనం సమర్పించుకుందాం. స్పెషల్లీ నేను మీ ప్రార్థన సహాయం కోరుకుంటూ ఉన్నాం. డివైన్ వెరైటెడ్ సెంటర్ కన్స్ట్రక్షన్ కోసం, దాతల కోసం ప్రార్థన చేయండి. దేవుని ఆత్మ ప్రేరణ కలిగించి అనేక మందిని ఈ మందిరం వైపు నడిపించాలని, ఈ పనులు విజయవంతంగా పూర్తి అవ్వాలని, అలాగే ఏ ఆటంకము
సైతాను కలిగించకుండా అందరిని దేవుడు తన పరిశుద్ధతో ముద్రించి ఈ స్థలమంతా దూతలు సంచరించేలాగున ఒక నిమిషం చేతులు జోడించి కళ్ళు మూసుకుని ఈ విన్నపాలన్నింటినీ నిశ్శబ్దంగా దేవునికి సమర్పిద్దాం. భక్తి తూబలి అర్పించడానికి పరిశుద్ధాత్మ సహాయం కోరుకుందాం. ఈ ఆదివార సాబతు దినము ఈ రక్షణ కార్యము మీకు మీ ఇంటికి ఎవరెవరైతే మన ప్రార్థన సహాయం కోరి ఉన్నారో వారందరికీ దీవెనగా మారాలని భక్తితో ఈ పరిశుద్ధ బలిని మనం అర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మనామమునా ఆమేన్. మననాథుడైన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమ పవిత్రాత్మ సహకారము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. ప్రేమైన సహోదరి సహోదరులారా, నవంబర్ నెల ఆఖరి ఆదివారములో మనం ఈ పరిశుద్ధ బలి అర్పిస్తూ ఉన్నాం. వచ్చే ఆదివారము డిసెంబర్ 1వ తారీఖు, విచ్ మీన్స్ ఆగమన కాల 1వ ఆదివారం. అందువలన ఈనాడు ఈ పరిశుద్ధ బలి పూజ చాలా ముఖ్యమైనది ప్రియులారా. ఎందుకంటే ఈ నవంబర్ నెల అంతా మనం గ్రిగోరియన్ మాస పెట్టించి మీ కుటుంబాలలో మన సంఘములు మరణించిన ఆత్మల కోసం పూజలు పెట్టిస్తూ వచ్చాం. వచ్చే ఆదివారం ఆల్రెడీ ఒక కాలమే మారిపోతూ ఉంటుంది, ఒక సీజన్ మారిపోతుంది. మనం ఆగమన కాలం ప్రవేశిస్తూ ఉన్నాం. ఈనాడు ప్రియులారా, ఈ పరిశుద్ధ బలి పూజలో మనం ధ్యానిస్తున్న ఒక ముఖ్యమైన అంశం ఏంటంటే, యేసుక్రీస్తు రాజాది రాజుడు అని, ఆయనకు ఒక రాజ్యం ఉంది అని, ఆ రాజ్యములో మనందరూ కూడా పౌరులుగా సిటిజన్గా ఉండవలసినట్టున ఒక పబ్లిక్ ఇన్విటేషన్ మనందరికీ అని ఇచ్చి ఉన్నాడు అనేటువంటి ఒక అంశం మనం ధ్యానిస్తూ ఉన్నాం. అందుకే ఈనాడు విశ్వవిభుడైన యేసుక్రీస్తు క్రైస్త కింగ్ అనేటువంటి గొప్ప మహోత్సవము కత్తోలిక శ్రీసభ కొనియాడుతుంది. ప్రియులారా, ఆ రాజ్యములు ఒక సభ్యుడుగా, ఆ రాజ్యములు ఒక మెంబరుగా చేరటానికి దేవుడు మనకు ఇచ్చిన ఆహ్వానాన్ని ఈనాడు జ్ఞాపకం ఉంచుకుంటూ ఈ పరిశుద్ధ బలిపూజలో ఆయన మనకిచ్చిన శరీరము రక్తము ఈ లోక జీవిత యాత్రల్లో మనల్ని పోషించి బలపరచి ఆ పరలోక రాజ్యానికి కావలసినటువంటి ఆత్మీయ ఆహారం మనకు ప్రసాదిస్తూ ఉంది అనేటువంటి గొప్ప సత్యాన్ని మనం ఈరోజు అర్థం చేసుకుంటున్నాం. అందువలన తెలుసో తెలియక ప్రియులారా, ఆ రాజ్యానికి విరుద్ధమైనటువంటి, ఆ ఆత్మీయ విందుకు విరుద్ధమైనటువంటి, ఆ దేవుని వాక్యానికి విరుద్ధమైనటువంటి, ఆ రాజాది రాజు మనకు చూపించిన ఆత్మీయ మార్గానికి విరుద్ధమైనటువంటి ఏదైనా దోషములు పాపములు మనస్సవాచ కర్మణ చేసి ఉంటే బతికి ఉన్నంత కాలమే అది పరిష్కరించుకునే అవకాశం మనకు ఉంటుంది. ఒక్కసారి ఈ ప్రాణం, ఒక్కసారి జీవము, ఒక్కసారి ఊపిరి వెళ్ళిపోతే ప్రియులారా మనకి ఇంకొక అవకాశము ఉండదు. రెండు చేతులు గుండె మీద పెట్టి ఒక్క నిమిషం కళ్ళు మూసుకుందాం. ఈ బలి అర్పణకి మనకి యోగ్యత ఉందా లేదా, ఆ రాజ్యమునకు అర్హత మనకుందా లేదా ఒక్కసారి పరిశీలిస్తాం. ప్రభువా, వాక్కు ద్వారా నాతో మాట్లాడండి అని కోరుకుందాం. దీని ఎదుట తగ్గించుకుంటూ వినయముతో వినమదుతో మన పాపాలు ఒప్పుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొని చూడాను. ఏలైనా తలంపు చేతను, వాకు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపము చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్యగన్నిగైన
పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభు అయిన సర్వేశ్వరిని ప్రార్థింపవలయునని ప్రతిమాలుకొనుచున్నాను. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. ఆమేన్. ప్రభువా మాపై దయచూపుము. ప్రభువా మాపై దయచూపుము. యేసుక్రీస్తు రాజా మీ బిడ్డలపై దయచూపుము. యేసుక్రీస్తు రాజా మీ బిడ్డలపై దయచూపుము. పావనాత్మదేవా మాపై చూపుము. పావనాత్మదేవా మాపై దయచూపుము. పిల్లల యేసు క్రీస్తు రాజుని మనము రాజుగా ప్రభువుగా మనం అంగీకరిస్తూ ఈ మహిమగానం పాడుతూ చప్పట్లతో ఆనందముతో ఆ దేవాదేవుని ఘనపరచుకుందాం. Oh, my God.
ప్రార్థించుదము. సర్వశక్తి గలవో నిత్య సర్వేశ్వరా, విశ్వమంతటిపై రాజ్యాధికారము గల నీ ప్రియతమ కుమారుని ద్వారా సృష్టినంతటినీ పునరుద్ధరింప చిత్తగించితివి. మానవ జాతి అంతయు పాపదాస్యమున నుండి విముక్తిని పొంది మహావైభవము గలవాడవైన నీ సేవకు అంకితమగునట్లును నిత్యము నీ స్తుతి గానము చేయుటనట్లును కృపచూపుము. మీతోనూ పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసు క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. మొదటి పట్టణము దానియేలు గ్రంథము 7వ అధ్యాయము 13వ వచనం నుంచి 14వ వచనముల వరకు. నేను ఆ రాత్రి చూచిన దృశ్యమును నరపుత్రుని వంటి వాడు మేఘవృత్రుడై వచ్చుట గాంచి తిని అతడు ఆ శాశ్వత జీవి దగ్గరికి రాగా అతనిని ఆ శాశ్వత జీవి ఎదుటికి కొనిపోయిరి. ఆ నరపుత్రుడు పరిపాలనమును కీర్తిని రాజ్యాధికారమును బడేసెను. సకల దేశములకు జాతులకు భాషలకు చెందిన ప్రజలతనికి దాసులైరి. అతని పరిపాలనము శాశ్వతమైనది, అతని రాజ్యమునకు అంతము లేదు. ఇది ప్రభువాకు. సర్వేశ్వరునికి వందనములు. పారే నీకి వాగులు ప్రతిధ్వని
రెండో పట్టణము యోహాను రాసిన దర్శన గ్రంథము 1వ అధ్యాయము 5వ వచనం నుంచి 8వ వచనం వరకు. విశ్వాసపాత్రుడు సాక్షియు మృతుల నుండి పునరుత్థానం నందిన ప్రథమ పుత్రుడును భూపాలకు ప్రభువు నాకు యేసుక్రీస్తు నుండి మీకు కృపయు శాంతియు లభించునుగాక. ఆయన మనల్ని ప్రేమించుచున్నాడు, తన రక్తం ద్వారా మనల్ని పాప విముక్తులను చేసెను. ఆయన తండ్రి యొక్క దేవుని సేవించుటకు మనలను ఒక యాజక రాజ్యంగా చేసెను. యేసుక్రీస్తు సదా మహిమాన్వితుడును సత్యమంతుడును అగునుగాక. ఆమెన్. ఇదిగో మేఘమండలం నుండి ఆయన వచ్చుచున్నాడు, ప్రతి నేత్రము ఆయనను చూచును. ఆయనను పొడిచిన వారును సమస్త తెగలను ఆయనను చూచి రొమ్ము కొట్టుకుందురు. అట్లే తప్పక జరుగునుగాక. ఆమెన్. ఆల్ఫా ఒమేగా నేనే అని సర్వశక్తిమంతుడును భూత భవిష్యత్ వర్తమానందులున్న ప్రభువునను దేవుడు వచించున్నాడు. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. యోహాను గారు
రాసిన సువార్తలో నీ భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. యోహాను సువార్త 19వ అధ్యాయము పరిశుద్ధ వచనాలు 33 నుంచి 37 వరకు. పీలాతు మరలా మందిరములోనికి వెళ్ళి యేసును పిలిపించి, నీ యూదుల రాజువా అని అడిగను. నీవే స్వయముగా ఈ మాట అడుగుచూ ఉన్నావా, లేక ఇతరులు నన్ను గురించి నీతో ఇది చెప్పిరా అని యేసు తిరుగు ప్రశ్న వేశాను. అందుకు పిలాతు, నేను యూదును అనుకునుచున్నావా? నీ ప్రజలు ప్రధానార్చకులే నేను నా చేతికి అప్పగించితిరి, నువ్వు ఏమి చేసేదివి అని అడిగాను. నా రాజ్యము ఈ లోక సంబంధమైనది కాదు. నా రాజ్యము ఈ లోకమునకు చెందినదైనచో నేను యూదుల చేతులలో పడకుండా నా అనుచరులు నా పక్షమున పోరాడేవారు. కానీ నా రాజ్యము ఈ లోక సంబంధమైనది కాదు అని యేసు సమాధానమిచ్చిరి. అందుకు పీలాతు, అట్లయినా నువ్వు రాజువా అని అడిగాను. నేను రాజునని నువ్వే చెప్పుచ్చు ఉన్నావు. నేను సత్యమునకు సాక్ష్యమిచ్చుటకు జన్మించి తిని, దీని కొరకే ఈ లోకమునకు వచ్చి తిని, సత్య సంబంధులందరూ నా మాటను ఆలకింతురు అని ప్రత్యుత్తరమిచ్చను. యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములన్నీ మన్నింపబడునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సగులర్ మీ అందరికీ విష్ యు వెరీ వెరీ హ్యాపీ ఫీస్ట్ ఆఫ్ ది క్రైస్త కింగ్, క్రిస్త రాజు మహోత్సవం మీ అందరికీ తెలియజేస్తున్నాం. ఈనాడు ఒక పరిచర్యలో ఈ రాజ్యమును గురించే, ఈ రాజును గురించే మనము ధ్యానించబోతున్నాం. అందువల్ల దేవుని ఆత్మ ఈ రాజ్య సంబంధమైనటువంటి సందేశము మీ అందరికీ హృదయ బోధన చేయాలని నాతో ఏకీభవించి ప్రార్థించండి. ప్రభువా, ఈ గొప్ప పండుగను బట్టి మీకు వందనాలు చెల్లిస్తున్నామయ్యా. ఆన్లైన్లో ఇంతమంది కలిసి ఈ వాక్యాన్ని ఆలకిస్తూ ఉండగా, ఈ యూట్యూబ్ ఛానల్ని వింటున్న ప్రతి ఒక్కరిని మీకు సమర్పిస్తున్నాం. దేవా, ఈ ఛానల్ ద్వారా నీ వాక్కు వింటున్న బిడ్డలతో మీరే మాట్లాడండి. నీ వాక్యము చైతన్యవంతమైనదయ్యా. ఆ చైతన్యము ఈరోజు ఈ వింటున్న బిడ్డలు పొందుదురుగాక. నీ ఆత్మ ప్రతి ఒక్కరికి పరిశుద్ధాత్మ ప్రేరణ కలిగించునుగాక. ఈ రాజ్యమునకు వారసులుగా చేయటానికి ఒక్కొక్కరు ఏమేమి చేయాలో, దాని క్రమశిక్షణ ఏంటో, దేవుని ఉద్దేశం ఏమిటో ఈరోజు ఇప్పుడు నేర్చుకుందురుగాక. ప్రభువా, ఒక పాత్రగా నన్ను వినియోగించుకుని నా గొంతును నాలుగును స్పర్శించి నీకు అవసరమైనటువంటి నీ చిత్తములో నన్ను నడిపించమని ప్రార్థిస్తున్నాం. చేతులపైకి లేపి ఒక్క నిమిషం దేవుని స్తుతించండి, నా కోసం ప్రార్థించండి. హల్లెలూయా. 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 సెయింట్ మైకేల్, గేబ్రియల్, రాఫాయెల్, హల్లెలూయా. సెయింట్ బెనెడిక్టిన్, డామినిక్, సెయింట్ పీటర్, సెయింట్ పాల్, సెయింట్ అగస్టిన్, అర్నోల్డ్, సెయింట్ ఆంథనీ, సకల దూతలారా, హత సాక్షులారా, మా కోసం
కోసం ప్రార్థించండి. అమ్మా నిరంతరం ఆ ప్రార్థనలో దేవర ప్రసాదం చేత అందన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, శిలడు వాసేవదింబడిన వారు మీరే, మీ గర్భాబల మగు జేసు వాసేవదింబడిన వారగని. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్ముల ఇంటుడు మా కొరకు ఇప్పుడును మా మరణ సమయమందునను ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రేమైన సహోదరి సహోదరులారా, దేవుని రాజ్యము అని ఒకే ఒక సంకల్పం, ఆ ఒకే ఒక మాట దాదాపు 150 సార్లు నూతన నిబంధనలు రాయబడి ఉన్నాయి. అంటే 150 times అంటే అంత ప్రాముఖ్యత ఉంది ఈ సువార్తలలో దేవుని రాజ్యమును ఒకే ఒక సంకల్పం. మనము ఇంకొక అడుగు లోతుగా పరిశీలిస్తే దేవుని రాజ్యం అని ఒక మాట, పరలోక రాజ్యం అని ఇంకొక మాట, రెండు మాటలున్నాయి. ఒక చిన్న ఉదాహరణ చెప్పాలంటే, మనము మార్కు సువార్త 1:14 చదివితే అక్కడ దేవుని రాజ్యం అని ఉంటుంది, కింగ్డమ్ ఆఫ్ గాడ్ అని ఉంటుంది. అలాగే మనం మత్తయి సువార్త 3:2 చదివితే పరలోక రాజ్యం అని ఉంటుంది. దేవుని రాజ్యం అని మనం చదువుకున్నా, పరలోక రాజ్యం అని రాయబడిన బిడరా, సంకల్పం ఒకటే, దేవునికి ఒక రాజ్యం ఉంది. ఈనాడు సువిశేష పట్టణంలో యేసుక్రీస్తు పిలాతుతో మాట్లాడుతూ ఉండగా, నాకు ఒక రాజ్యం ఉంది అని, ఆ రాజ్యం ఈ లోక సంబంధమైనదే కాదు అని ఎంత స్పష్టంగా తెలియజేస్తూ ఉన్నాడంటే, ఇట్స్ ఎ క్లియర్ ఫ్యాక్ట్. ఆయన స్వయంగా నేను ఒక రాజుని అని, నాకు రాజ్యం ఉంది అని, ఆ రాజ్యానికి ఒక ప్రత్యేకత ఏంటంటే ఈ లోక సంబంధమైనటువంటి రాజ్యం కాదు అని కూడా స్పష్టంగా తెలియజేస్తూ ఉన్నాడు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఒక రాజ్యం లేకపోతే యేసుక్రీస్తు తన రాజ్యం గురించి మాట్లాడేవాడు కాదు. నా ఈ రాజ్యానికి ఉన్న ఇంకొక ప్రత్యేకత ఏంటి ప్రియులారా, యాక్చువల్లీ మత్తయి సువార్త 25 తుది తీర్పు గురించినటువంటి, ఆ రాజ్యమునకు చెందిన వారిని గురించినటువంటి, రాజ్య సంబంధన బిడ్డల్ని గురించినటువంటి, మేకల్ని గొర్రెల్ని ఆయన వేరుపరచే ఒక సంఘటన అక్కడ ఉంటుంది. అక్కడ ఒక స్పెషల్ మాట నాకు చాలా నచ్చిందండి, మనం తీసుకుంటామా, మత్తయి సువార్త తీసుకుంటామా, అక్కడ 25:34 ఒక మాట ఉంది. మత్తయి సువార్త 25:34 విందామా. అప్పుడు సింహాసనాసీనుడైన రాజు సింహాసనాసీనుడైన రాజు తన కుడి ప్రక్కన కూర్చున్న వారితో నా తండ్రి చే దీవింపబడిన వారలారా, రెండు ప్రపంచ ఆరంభము నుండి, ఇది ముఖ్యం, ప్రపంచ ఆరంభము నుండి మీకై సిద్ధపరపబడిన, మీకోసం సిద్ధపరపబడిన రాజ్యమును చేరుకొనుడు. రాజ్యములను చేరుకునండి చాలు. ప్రియులారా, యేసుక్రీస్తు లేదా రాజాది రాజులైన దేవుడు భూలోకానికి భూమికి పునాది వేసినప్పుడే ఒక రాజ్యం సిద్ధపరచుకున్నాడు. మీకోసం సిద్ధపరపబడిన, ఇంగ్లీష్లో ప్రిపేర్డ్ ఫర్ యూ అని ఉంటుంది. సిద్ధపరపబడటం అంటే ఎవరో ఒకరు దాన్ని ప్రిపేర్ చేశారు అని అర్థం. ఇంగ్లీష్లో ప్రిపేర్డ్ ఫర్ యూ అంటే ఇది ప్రిపేర్డ్ బై సంబడీ ఎల్స్, విచ్ మీన్స్ ఎవరు ప్రిపేర్ చేశారు, రాజు అయినటువంటి, ప్రభు అయినటువంటి దేవుడే ఒక రాజ్యాన్ని ప్రిపేర్ చేసి ఉన్నారు. ఎవరి కోసం? నా తండ్రి చే దీవించబడిన వారలారా, రండి, మీకోసమే ఈ రాజ్యం సిద్ధపరచబడినది. అనగా యేసుక్రీస్తు నోటి నుంచి
అపోస్తలుల నోటి నుంచి 150 సార్లు బైబిల్లో నూతన నిబంధనలో మాత్రము ఈ రాజ్యం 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 అని రాయబడి ఉంది అంటే పిల్లరా, అదొక సాధారణ మామూలు మాట కాదు. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. నౌ బైబిల్లో ఒక సెంట్రల్ పాయింట్ యేసుక్రీస్తు సువార్త పరిచర ప్రారంభము నుండి ఆయన సువార్త పరిచర చివరి వరకు కూడా ప్రియులరా, ఈ రాజ్యం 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 రాసిపడి ఉంది కదా. ఫైన్. నౌ మనం ఇప్పుడు ఏమి వినబోతున్నామంటే ఈ రాజ్యానికి ఉన్న ప్రత్యేకతలు ఏమిటి? నా తండ్రిచే దీవించబడిన వారులారా, రండి ఈ రాజ్యమునకు ప్రవేశించండి. మీ రాజ్యానికి వారసులు అంటూ ఉంటే ఎవరు ఈ రాజ్యానికి వారసులు? రాజు యేసుక్రీస్తు ఉన్నాడు, వెరీ గుడ్. ఆ రాజ్యానికి ప్రజలు ఉండాలి, వారసులు ఉండాలి. ప్రియులారా, ఈరోజు మనం ధ్యానిస్తున్న ముఖ్య అంశం ఇది. నౌ యేసుక్రీస్తు యోహాను సువార్త 3వ అధ్యాయంలో నికోదేముస్తో మాట్లాడుతున్నటువంటి ఒక మాట ఉందండి, అది మీకు సుపరిచితమైనటువంటి ఒక మాట. యోహాను సువార్త తీసుకుంటామా, 3వ అధ్యాయంలో 3వ వచనము 4వ వచనము 5వ వచనము 6వ వచనం. ఈ 4 వచనాలలో ఈ రాజ్యములో ఒక వ్యక్తి ప్రవేశించాలంటే ఆ రాజ్యత్వానికి ఒక వ్యక్తి వారసులు అవ్వాలంటే ఆ రాజుని మనము ప్రభువుగా అంగీకరించాలంటే అక్కడ కొన్ని కొన్ని కండిషన్స్ అక్కడ ఉన్నాయండి. ఒక్కసారి విందామా, జాన్ చాప్టర్ 3:3, 4, 5, 6 విందాం. యేసు అందుకు అతనితో మనుష్యుడు నూతనముగా జన్మించిననే తప్ప దేవుని రాజ్యమును చూడజాలడని అస్సలు చూడలేడని నేను నీతో నిశ్చయముగా చెప్పుచున్నాను. మామూలు కాదు, నిశ్చయంగా చెప్తూ ఉన్నాను. చూడండి, ఈ నూతనంగా జన్మించటం అనేటువంటి విషయాన్ని వేరే వేరే సువార్తలలో మనం ఏం చదువుతూ ఉన్నామంటే, ఒకడు నీటి వలన ఆత్మ వలన రెండవసారి జన్మించిననే తప్ప అని ఇంకొక ఎక్స్ప్లెనేషన్ కూడా ఉంది. నీటి వలన ఒకడు జన్మించటం అంటే ఏంటి అని అడిగితే ప్రియులారా, అనేక మంది బాప్టిజం అని అంటారు. దాని గురించి రకరకాల కాంట్రవర్సీస్ అనేవి ఉన్నాయి, మునుగట్టమా చిలకర చట్టమా ఇవన్నీ. పిల్లరా, నీటి వలన ఒక మనిషి జన్మించటం అంటే ఈ మునుగట్టమా నీటి వలన జన్మించడం ఇదేం కాదు. లోతైన బైబిల్ శాస్త్ర సంబంధమైన పఠనములో నీటి వలన జన్మించటం అంటే పిల్లరా, తల్లి కడుపులో ఒక బిడ్డ నీటిలోనే ఉంది. అమ్యూనిటీకి ఫ్లూయిడ్ అని అంటారు ఇంగ్లీష్లో, తెలుగులో ఏమంటారు నాకు తెలియదు. అనగా తల్లి గర్భము అది ఒక శాక్ లాగా ఉంటుంది, ఒక బ్యాగ్ లాగా ఉంటుంది. ఆ బ్యాగ్ నిండా ఫ్లూయిడ్ ఉంది, అదే ఆ బ్యాగ్ నిండా నీరుంది. ప్రియ సహోదరి ప్రియ సహోదరు, అందుకే కొన్ని ప్రెగ్నెన్సీకి ఎప్పుడు డేంజర్ వస్తుందంటే ఆ నీళ్ళు కారిపోతూ ఉంటే ఆ బిడ్డ చచ్చిపోతుంది. అందుకే వారు టైం కాకముందే ఇండ్యూస్డ్ లేబర్ పెయిన్ చేసి బిడ్డని బయటకు తీస్తారు, లేదా ఆపరేషన్ చేసి పెద్ద ఆపరేషన్ చేసి బిడ్డని బయటకు తీస్తారు. యాక్చువల్లీ ఆ బిడ్డ కంప్లీట్లీ 9 మంత్స్ ఆర్ నార్మల్ ప్రెగ్నెన్సీకి ఆ అమ్యూనిటిక్ శాక్లో ఆ బస్తలో ఆ ఫ్లూయిడ్లో ఆ నీటిలోనే ఆ బిడ్డ ఉండాలి. నౌ ఇంకొక ప్రత్యేకారా, 6వ వచనంలో ఒక మాట ఉంది, అది ఉంటామా అదే అధ్యాయంలో, జాన్ 3:6 6వ వచనం. శరీరమూలముగా జన్మించినది శరీరమును ఆత్మ మూలంగా జన్మించినది ఆత్మయునై ఉన్నది ఒక బలుగుతుంది. పిల్లలా, విచ్ మీన్స్ మొదటి జన్మము నీటి వలన ఒక వ్యక్తికి తల్లి ఇచ్చినటువంటి జన్మం, అది తండ్రి తల్లి వారిద్దరి శారీరక కలయిక వలన గర్భములో రూపొందిన బిడ్డ
శరీరము నుండి జన్మిస్తూ ఉంది. అది ఆ నీటి వలన జన్మం. ఆ నీటిలోనే ఆ పిండం రూపం పొందుతూ ఉంటుంది. ఆ నీటిలోనే ప్రాణం ఉంటుంది. ఆ నీటి వలన జన్మం. ఇది మొదటి జన్మం ప్రియ సహోదరి, ప్రియ సహోదరులారా. నౌ రెండో జన్మం ఏంటంటే ఆత్మ వలన ఒక వ్యక్తి నూతనంగా జన్మించాలి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఇది రీబర్త్ అంటారు. విచ్ మీన్స్ తల్లిదండ్రులు ఇచ్చినటువంటి శరీరముతో నీటి వలన ఒక వ్యక్తి మొదటిగా పొందిన ఈ జన్మముతో ఈ లోక సంబంధమైన జీవితం జీవించవచ్చు. కానీ ఆ జన్మంతో పరలోక రాజ్యములో దేవుని రాజ్యంలో ప్రవేశించడానికి యోగ్యత లేదు, అర్హత లేదు. అందుకే యేసుకృష్ణ నిక్కేదేమో ఎంత చక్కగా చెప్పారు, ఒకడు నీటి వలన జన్మించాలి, అది మొదటి జన్మం, తల్లి కడుపు నుంచి వచ్చిన జన్మము. రెండవది ఏంటంటే ఆత్మ వలన, ఇన్ ద స్పిరిట్, ఒక వ్యక్తి నూతనంగా జన్మించాలి. ఈ నూతన జన్మం వలన మాత్రమే ప్రియులారా దేవుని రాజ్యానికి, ఏ రాజ్యము, ప్రపంచ ఆరంభము నుండి దేవునిచ్చే దీవించబడినటువంటి బిడ్డల కోసము సిద్ధపరచబడినటువంటి ఈ రాజ్యములో ప్రవేశించే అర్హత కలగాలంటే రెండవసారి జన్మించాలి. ఈ రెండవసారి జన్మం ఏంటంటే ప్రియులారా పరిశుద్ధాత్మ ద్వారా ఒక వ్యక్తి తన పాపమును, శోధనను, బలహీనలన్నింటినీ కూడా తెలుసుకుని ప్రభు యేసుకృష్ణ నామ పేరిట పాప సంకీర్తనం చేసి పాపాలు ఒప్పుకొని యేసు రక్తములో కడుగబడి పరిశుద్ధత అభిషేకం ద్వారా ఆత్మలో నూతనంగా జన్మించే ఎ న్యూ లైఫ్ ఉంటుంది. ఒక నూతన జీవం ఉంది ప్రియ సహోదరి, ప్రియ సహోదర. ఆ నూతన జీవితంలో ఉన్న ప్రత్యేకత ఏంటంటే ఆ వ్యక్తి యేసు క్రీస్తుని రక్షకుడుగా అంగీకరిస్తాడు, యేసు క్రీస్తు రాజుగా అంగీకరిస్తాడు, ఆయన బోధించిన బోధ జీవితములో పాటిస్తాడు. ఆ జీవం ఏంటంటే శారీరక సంబంధమైనటువంటి, లోక సంబంధమైనటువంటి, ప్రాపంచిక సంబంధమైనటువంటి నియమాలకి అతీతమైనటువంటి ఒక ఆత్మలో జన్మించే ఒక జీవం, ఆత్మలో నడిపించబడే ఒక జీవం, ఆత్మ ద్వారా ప్రేరేపబడే ఒక జీవం, నూతన జీవం. ప్రియులారా ఆ జీవితంలో పాపము సోకనీయకుండా, పాప మాలిన్యములు అండనీయకుండా, లోక సంబంధన ప్రభావాలు పడనీయకుండా ఆత్మ ద్వారా జన్మించబడే ఒక నూతన జన్మం ఉంది. ఆ జన్మమే ప్రియులారా న్యూ బోర్న్ ఇన్ ద స్పిరిట్. ఇప్పుడు చూడండి, మన ఈ ఛానల్లో అనేక మంది మాకు పిఆర్ కావాలండి, గ్రీన్ కార్డు కావాలండి అని చెప్పి పూజ పెట్టించుకుంటారు. ఏంటి పిఆర్? పెర్మనెంట్ రెసిడెన్స్ కావాలి. గ్రీన్ కార్డ్ అంటే అమెరికాలో అమెరికన్ సిటిజన్ లాగా మారాలా, లేదా ఏ కంట్రీలో అయితే ఉన్నారో ఆ కంట్రీకి, ఆ రాజ్యానికి దేశం చెందినటువంటి బిడ్డలుగా ఐడెంటిటీ కార్డు కావాలి. ప్రియులారా పౌలు గారు ఎన్నోసార్లు చెప్తూ ఉన్నారు, ఆత్మల నూతనంగా జన్మించబడే వ్యక్తి పరలోక రాజ్యమునకు వారసులే. వీఆర్ ద సిటిజన్స్ ఆఫ్ దిస్ కింగ్డమ్. సిటిజన్ అంటే ఏంటంటే పౌరత్వం, పౌరులు. అది చాలా బాగుందండి. ఎలా ఈ పౌరత్వం మనకు వస్తుందని అడిగితే, ఇప్పుడు పౌలు గారు కొలొస్సులు రాసిన పత్రిక తీసుకుంటామా, కొలొస్సులు రాసిన పత్రిక 1:13 తీసుకుంటాం. కొలొస్సియన్స్ చాప్టర్ 1:13 పిల్లరా చక్కగా ఎలా ఒక వ్యక్తి శారీరక సంబంధమైన, లోక సంబంధమైనటువంటి మొదటి జన్మము వదిలిపెట్టి, లేదా ఆ జన్మమును దాటుకుంటూ రెండవ జన్మానికి, ఆత్మలో నూతన జన్మానికి ఒక వ్యక్తి ఎలా అర్హత కలిగి ఉంటాడు విందామా. ఆయన మనలను అంధకార శక్తి నుండి విడిపించి. గమనించండి, అంధకార శక్తి నుంచి విడిపించి. అంధకార శక్తి అంటే పాపశక్తి, శారీరక శక్తి, ఆసక్తులు, లోక సంబంధమైనటువంటి అన్ని పిశాచ సంబంధమైనటువంటి అంధకార చెడు పాపక్రియలు, ఇవి అన్నిటి నుండి ఆయన మనలను విడిపించి. ఎలా విడిపించాడు? ఆయన శిలువ పాటల మరణ ఉద్ధానము ద్వారా తన పరిశుద్ధ రక్తం శిలువపై ధారగా పోసి మనందరి పాపాలను ఆయన సిలువలో కడిగివేసి సైతాను అంధకార శక్తి నుంచి మళ్ళీ విడిపించాడు.
అందుకే మొదటి యోహాను 3:8 వాక్యం పలుకుతూ ఉంటుంది, సైతాన క్రియలను నశింపచేయటానికే మనుష్య కుమారుడు అవతరించును. ప్రియులారా, అందువలన ఈ అన్ని రకాల పిశాచి ప్రభావాల నుండి ఒక వ్యక్తిని యేసుక్రీస్తు విడిపించి, ఓకే ఇంకా ముందుకు ఉందామా, తన ప్రియపుత్రుని సామ్రాజ్యములోని, తన ప్రియపుత్రుడైన యేసు క్రీస్తు సామ్రాజ్యమునకు సురక్షితముగా తోడుకొని వచ్చెను, సురక్షితముగా తోడుకొని వచ్చి తిరిగి ఆ కుమారుని మూలముగా, ఆ కుమారుని మూలమున మనకు స్వేచ్ఛ లభించినది, మనకు స్వేచ్ఛ లభించినది, మన పాపములు క్షమింపబడినవి, మన పాపములన్నీ క్షమింపబడ్డాయి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, తల్లి కడుపును జన్మించినటువంటి మొదటి జన్మము అది కేవలం ప్రాణం ఇస్తూ ఉంటుంది. ఆ శరీరానికి ఎన్నో అవసరాలు ఉన్నాయి. ఆ శరీరము రకరకాల లోక సంబంధమైనటువంటి ఆకర్షణలో చిక్కుకుంటూ పోతూనే ఉన్నాయి. ఈ అన్ని రకాల బంధకాల నుండి యేసు క్రీస్తు ద్వారా విడిపించబడిన ఒక వ్యక్తి, బైబిల్లో అంతకారం అనే ఒక పదం సైతానికి సూచన, పాపానికి సూచన, శారీరక కార్యాలకి సూచన, అన్ని రకాల చెడు ప్రేరణకు సూచన. ప్రియ సహోదరి, ప్రియ సహోదరులారా, వెలుగు దేవుని సన్నిధికి సూచన, పరిశుద్ధాత్మకు సూచన, రక్షణకు సూచన, దేవుని రాజ్యానికి సూచన. ప్రియపిల్లారా, అందుకే యేసు క్రీస్తులో పాట మరణ ఉద్ధానము ద్వారా మనల్ని అంతకారం విడిపించి యేసు క్రీస్తు రాజ్యానికి వెలుగునక్కి మనని తోడుకొని వచ్చి తిరిగి రాసింది వాక్యములో. ఈ మూమెంట్ ప్రియులారా ఒక వ్యక్తి జీవితంలో జరగాలి. ఈ మూమెంటే ఈ మార్పుని ప్రియులారా నూతన జన్మం అంటారు. విచ్ మీన్స్ మొదటి జన్మం తల్లి ఇచ్చింది నాకు, రెండో జన్మం ఆత్మ ద్వారా దేవుడు ఇస్తూ ఉన్నాడు మనకు. ప్రియ సహోదరి, ప్రియ సహోదరా, అందువలన ఈ నూతన జన్మము ఈ మార్పు పొందిన వారు మాత్రమే దేవుని రాజ్యమునకు వారసులు. అది పుట్టుకతో వచ్చేది కాదు, అది తల్లిదండ్రులు ఇచ్చేది కాదు, ఈ ప్రపంచంలో ఏ ఒక్క మనిషి ఇచ్చేది కూడా కాదు. ప్రియ సహోదరి, ప్రియ సహోదరా, అందుకే పౌలు గారు తన ఆత్మ ద్వారా దేవుడిచ్చిన అభిషేకం ద్వారా నూతన జన్మం పొందిన పిదప్ప మనకు తెలియజేస్తూ ఉన్నాడు. ఫిలిప్పీ రాసిన పత్రిక తీసుకుంటామా, పుణిత పౌలు గారు ఫిలిప్పీ రాసిన పత్రిక 3:20 ఒక చక్కటి మాట ఇస్తూ ఉన్నాడు. చెప్తాము, కానీ మనము పరలోక పౌరులము, మనము పరలోక పౌరులము, దివి నుండి మన రక్షకుడును, దివి నుంచి మన రక్షకుడును ప్రభువకు యేసుక్రీస్తు రాకడకై, ప్రభువు అయిన యేసుక్రీస్తు రాకడకై మనము ఆతురతతో వేచి ఉన్నాము, మనము ఆతురతతో వేచి ఉన్నాము. లేదా అవర్ సిటిజన్షిప్ ఇస్ ఇన్ హెవెన్ హీ సేస్. ఈ భారతములో మనకేమి ఉంటుంది, భారతదేశ సిటిజన్షిప్ ఉంటుంది, వెరీ గుడ్. కానీ యేసుక్రీస్తు రాజ్యానికి సిటిజన్షిప్ పౌరత్వం కావాలండి. లేదా ఈ నూతన జన్మం ఒక వ్యక్తి ఖచ్చితంగా పొందాల్సింది. ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. నౌ ద విషయం ఏంటి ప్రియపిల్లారా, మనము మన సమాజాన్ని చూస్తే, సంఘాన్ని చూస్తే, చర్చ్ను చూస్తే, ప్రతి ఒక్క ఫ్యామిలీని చూస్తే, కంటి కనిపించే ప్రతి మనిషిని మనం కళ్ళారా చూస్తే, అరే ఎవరు మొదటి జన్మములో ఉన్నారు, ఎవరు రెండవ జన్మములో ఉన్నారని మనకు తెలియదు. ఎవరు చీకటిలో ఉన్నారో, ఎవరు దేవుని వెలుగులో ఉన్నారో మనకు తెలియదు. ఎవరు సైతాన్ రాజ్యంలో ఉన్నారో, ఎవరు దేవుని రాజ్యంలో ఉన్నారో మనకు తెలియదు. మీ పౌరత్వము సైతానికి సంబంధమైన, సైతాన్ రాజ్యములో పౌరత్వం నీకుందా, దేవుని రాజ్యములో పౌరత్వం నీకుందా అని కంటికి కనిపించినటువంటి ఈ బాహ్యమైన నగ్న నేత్రముతో చూస్తే మనకి ఎవరికి తెలియదండి. ప్రియ సహోదరి, ప్రియ సహోదర, అందుకే యేసుక్రీస్తు ఒక మంచి ఉపమానం మనకు తెలియజేస్తూ ఉన్నాడు. ఆ ఉపమానం ఎంత చక్కగా ఎక్స్ప్లెయిన్ చేస్తూ ఉందంటే తీసుకుంటామా, మత్తయి సువార్త తీసుకుంటాము లేరా, 13:24 నుంచి మనము ముందు చదివితే మీరు ఇప్పుడు మనకు కంప్లీట్ చదివి మనకు అవసరం మనకు లేదు, సమయం కూడా లేదు, కేవలం ఆ ఉపమానాన్ని ఇంట్రడ్యూస్ చేస్తాం, అప్పుడు మీకు అర్థమవుతుంది. సమయం ఉంటే చదువుకోండి, చదువుతామా, మత్తయి సువార్త 13:24 నుంచి ముందుకు.
యేసు వారికి మరి ఒక ఉపమానము చెప్పెను. పరలోక రాజ్యము తన పొలమునందు మంచి విత్తనములు చల్లిన వాని పోలి ఉన్నది. చూడండి, పరలోక రాజ్యం ఎలా ఉందో, అంటే ఏ రాజ్యానికి యేసుక్రీస్తు రాజుగా ఉన్నాడో ఆ పరలోక రాజ్యం ఎలా ఉందో. ఎస్, విందామా. జనులు నిద్రించు వేళ వాని పగవాడు వచ్చి గోధుమలలో కలుపు గింజలు చల్లిపోయెను. పైరు మొలచి పిల్లరా, ఇది కలుపు గింజల గోధుమ గింజల ఉపమానమే. ఒకవేళ మీకు ఈ కలుపు గింజల గోధుమల ఉపమానం ఏంటో తెలియకపోతే మీరు ఈ మత్తయి సువార్త 13వ అధ్యాయంలో మీరు ఇది చదువుకోండి, 24 నుంచి 30 వరకు. ఓకే, ఈ ఉపమానం కంటే నాకు ముఖ్యమైన విషయం ఏంటంటే, ఈ ఉపమానం గురించి యేసుక్రీస్తు శిష్యులు రహస్యంగా ఉన్నప్పుడు, వారు మాత్రమే ఉన్నప్పుడు యేసుక్రీస్తుని ప్రశ్నించాడు, ప్రభువా ఈ కలుపు గింజల ఉపమానమేంటి. అప్పుడు చక్కగా అలా 6 మాటలలో చక్కటి ఉదాహరణ ఇస్తూ ఉన్నాడు. విందామా, అది 36 నుంచి 43 వరకు ఉంది. విందామా, ఇది చాలా ముఖ్యం. ఎస్. అప్పుడు యేసు ఆ జనసమూహములను వదిలి ఇంటికి వెళ్ళెను. శిష్యులు ఆయన సమీపించి గోధుమలు కలుపు గింజల ఉపమానమును వివరింపము అని కోరిరి. అందుకు యేసు, మంచి విత్తనములు విత్తువాడు మనిషి కుమారుడు. నంబర్ 1, మంచి విత్తనములు విత్తువాడు మనిషి కుమారుడైన రాజాది రాజురైన యేసుక్రీస్తే. ఇది నంబర్ 1. ఇంకా పొలము ఈ ప్రపంచము. చూడండి, 2 అంశం ఏంటంటే, పొలము అది ఈ ప్రపంచమే, మనం నివసిస్తున్నటువంటి ఈ వరల్డ్, ఈ లోకం, ఈ ప్రపంచం. నంబర్ 2, ఇంకా మంచి విత్తనములు అనగా రాజ్యమునకు వారసులు. చూడండి, మంచి విత్తనం అంటే దేవుని రాజ్యమునకు ఎవరైతే వారసులై ఉన్నారో, లేదా దేవుని బిడ్డలు అని చెప్పవచ్చు, లేదా ఆయన ఈ రాజ్యములో ఈ కింగ్డమ్లో ఎవరైతే సిటిజన్షిప్ పౌరత్వం కలిగి ఉన్నారో వారే మంచి విత్తనములు. కంటిన్యూ. కలుపు గింజలు దుష్టుని సంతానం. చూడండి, కలుపు గింజలు దుష్టునికి ఒక రాజ్యం ఉంది. కింగ్డమ్ ఆఫ్ గాడ్, కింగ్డమ్ ఆఫ్ సైతన్, సైతాన్ రాజ్యం, దేవుని రాజ్యం, నూతన నిబంధనలో 2 ముఖ్యమైనటువంటి థీమ్స్, అంశాలే. ఇక్కడ దేవుని రాజ్యమునకు వారసులు అంటే వ్యక్తులు ఉన్నారు, సైతాన్ రాజ్యానికి వారసులు కూడా ఉన్నారు. మంచి గింజలు అది దేవుని రాజ్యమునకు వారసులని బిడ్డలే, కలుపు గింజలు సైతాన్ రాజ్యానికి వారసులని బిడ్డలు. ఇంకా ముందుకు, వీనిని విత్తిన శత్రువైన సైతాను. కలుపు గింజలు విత్తేవాడు పడేసేవాడు సైతానే. మై డియర్ ఫ్రెండ్స్, ఈవిల్ స్పిరిట్ సైతాను ఉన్నాడని, సైతానికి రాజ్యం ఉంది అని ఖచ్చితంగా మనకు వాక్యం సెలవిస్తూ ఉంటుంది. యేసు క్రీస్తు ఈ మాట అన్నాడు. కంటిన్యూ. పంటకాలము అంత్యకాలము. దిస్ ఈస్ ఇంపార్టెంట్. ఒక కోత కాలం పంట కాలం వస్తుంది, అది అంత్యకాలము. కంటిన్యూ. కోతగాండ్రు దేవదూతలు కలుపు మొక్కలు ఎట్లు ప్రోగు చేయబడి అగ్నిలో వేయబడునో అట్లే అంత్యకాలమందును జరుగును. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియులారా, ఒక విషయం గమనించండి. సైతాను కలుపు గింజలు సపరేట్ పొలములో వేస్తే విత్తనాలు వేస్తే పర్వాలేదు, కానీ సైతానికి సపరేట్ ఒక పొలము లేదు. ఏ ప్రపంచమైతే దేవుడు సృష్టించాడో, ఏ సృష్టికర్తగా నిలబడి ఆయన మనిషిని భూ ప్రపంచంలో ఉన్న సర్వస్వాన్ని సృష్టించాడో, ఆ పొలమే, ఆ ప్రపంచమే ఎక్కడైతే దేవుని సంతానం, దేవుని బిడ్డలు ఉంటూ ఉన్నారో, అనగా మంచి విత్తనములు చల్లారో, ఆ పొలములోనే, ఆ మంచి విత్తనాల మధ్యలోనే సైతాను వచ్చి కలుపు గింజలు చల్లాడు. చూడండి. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 విచ్ మీన్స్ బ్రదరా, ఈ ప్రపంచములో మంచి విత్తనములు అలాగే కలుపు గింజలు రెండు కలిసే పెరుగుతాయి. మంచివాళ్ళు చెడ్డవాళ్ళు ఇద్దరూ ఉంటారు. నా ద క్వశ్చన్ ఏంటంటే, బిల్లరా,
ఈ సైతాను వచ్చి ఎప్పుడు కలుపు గింజలు చల్లారు? ప్రజలు నిద్రిస్తూ ఉండగా. నిద్ర అనేది ప్రియులారా ఆత్మలో ఎదుగుదల లేకుండా పోవటం, నిద్రపోవటం అంటే దాని అర్థం దేవుని విషయములో, ఆత్మ విషయములో, వాక్య విషయములో ఒక వ్యక్తికి ఆసక్తి లేకుండా పోవటం, ప్రార్థన లేకుండా పోవటం, దేవుని విషయములో జాగరూకత లేకుండా పోవటం, ఇదే నిద్రించు వేళ. ఎంత చక్క వాక్యం బైబిల్లో ఉందండి. ఈ ప్రపంచంలో ఎవరైతే నిద్రిస్తూ ఉన్నారో అలాంటి వారి జీవితంలోనే, అలాంటి వాళ్ళ కుటుంబాలలోనే, అలాంటి వాళ్ళ సంఘములోనే సైతాను వచ్చి కలుపు గింజలు విత్తేస్తాడు. నౌ బైబిల్ లోతు చెబుతే ప్రియులారా ఇక్కడ ఈ ఉపమానములో ఈ కలుపు గింజలు మంచి విత్తనాలు, అది రెండు మొలకెత్తి పెరుగుతూ ఉన్నప్పుడు రెండు సేమ్ ఎటువంటి వ్యత్యాసం లేకుండా కనిపిస్తాయి. అది పెరుగుతూ ఉన్నప్పుడు మంచి విత్తనాలు ఏంటో లేదా మంచి మొక్కలు ఏంటో చెడు మొక్కలు ఏంటో కలుపు మొక్కలు ఏంటో అది కూడా మనకు తెలియదు. ఎందుకంటే చూడటానికి రెండు సేమ్ లాగా ఉంటాయి. ఈ ప్రపంచంలో కూడా ప్రియులారా దేవుని రాజ్యానికి వారసులు ఉన్నారు, సైతాన్ రాజ్యానికి వారసులు కూడా ఉన్నారు. లోక సంబంధమైన చీకటి ప్రభావములో, పాప ప్రభావములో జీవిస్తున్న వారు ఉన్నారు, అలాగే దేవుని ఆత్మ వలన నూతనంగా జన్మించిన వ్యక్తులు కూడా ఉన్నారు. చూస్తే అందరు సేమ్. నా ఇటువంటి ఒక ప్రపంచంలో ప్రియులారా జాగరూకత, బీ అవేర్ అని మళ్ళీ మళ్ళీ మనకు వాక్యం సెలవిస్తూ ఉంటుంది. ఎందుకంటే పిల్లరా మనకు చుట్టుప్రక్కల కంటిన్యూ చాలా డేంజరస్ గోతులు ఉన్నాయి. దొంగ గోతులు ఉంటారు, మంచిగా హాయిగా వెళ్తూ ఉంటే టక్కన గోతులు పడేది. పిల్లరా మనం తీసుకుందామా రెండవ పేతురు రాసిన పత్రిక, ఎంత చక్కగా రెండవ పేతురు రాసిన పత్రిక రెండవ అధ్యాయం తీసుకుందామా. ఒకటి వచనం రెండవ పేతురు రెండవ అధ్యాయము ఒకటి వచనం తీసుకుందామా. అక్కడ చక్కగా రెండు మూడు ఇంపార్టెంట్ విషయాలు అక్కడ ఉన్నాయి. సెకండ్ పీటర్ చాప్టర్ 2:1 గతమున ప్రజలలో అసత్య ప్రవక్తలు గోచరించిరి. అసత్య ప్రవక్తలు ఉన్నారు ప్రియ సహోదరి, ప్రియ సహోదరులు చూడండి. అనగా ప్రవక్తలు చాలామంది ఉన్నారు పిల్లరా, అబద్ధ ప్రవక్తలు ఉన్నారు, అబద్ధ సువార్తికులు ఉంటారు, అబద్ధ సాక్ష్యం గర్జించబడి ఉన్నారు. ఇంకోటి ఏంటంటే తీసుకుందామా గలతీ రాసిన పత్రిక 1:6-7 వచనాలు. గలతీ రాసిన పత్రిక 1:6-7 చదువుతామా. లెటర్ టు గలేషియన్స్ chapter 1:6-7 వి రీడ్ టుగెదర్. మిమ్ము చూచి నాకు ఆశ్చర్యమగుచున్నది, క్రీస్తు యొక్క కృపకు మిమ్ము పిలిచిన వారిని ఇంత త్వరగా విడనాడి మరి యొక్క సువార్త వైపుకు మరలుచున్నారు కదా. చూడండి, యేసు క్రీస్తు సువార్తకు సంబంధించినది కాకుండా సైతానికి ఇంకొక సువార్త ఉంటుంది. పిల్లరా బైబిల్ మాత్రం కాదు, ఈ వాక్యం మాత్రం కాదు, సైతానికి ఇంకొక సువార్త ఉంటుంది. ఒక చిన్న ఉదాహరణ చెప్తా. ఏదేం తోటలో ఆదాము ఏవమైన దేవుడు ఉంచితే దేవుడేమన్నాడు, మీరు ఈ తోట అన్ని చెట్టు పండ్లు తినవచ్చు, కానీ తోట నడుములో ఉన్న ఒక్క చెట్టు పండు మాత్రం తినవద్దు, ముట్టవద్దు, తాకవద్దు, అది తింటే చచ్చిపోతారు. ఇది దేవుని సువార్త అండి. మరొక సువార్తతో వచ్చాడు తోకవాడైన సైతాన్. ఆ సువార్త ఏంటి? మీరు చావరు తినండి, మీరు చావరు తినండి అని సైతాను వచ్చి బోధించిన ఇంకొక సువార్త ఉంది. ప్రియ సహోదరా, ప్రియ సహోదరి, బైబిల్ అంతా మీరు చూడండి, నిజమైన సత్య సువార్త అనేది ఒకటి ఉంటుంది. అది నేను రక్షణకు నడిపిస్తూ ఉంటుంది, దేవుని రాజ్యానికి నడిపిస్తూ ఉంటుంది, పాప అంధకారం నుంచి నిన్ను వెలుగులకు నడిపిస్తూ ఉంటుంది. కానీ సైతాను
దేవుని వాక్యానికి విరుద్ధమైన ఇంకొక అబద్ధ సువార్త, ఇంకొక అబద్ధ బోధ, ఇంకొక న్యూ టీచింగ్ సైతాన్ తీసుకొచ్చేస్తాడు. అందుకే జాగ్రత్తగా ఉండమంటున్నారు ప్రజలారా. ఈ జాగ్రత్త లేకపోతే ఖచ్చితంగా దేవుని యొక్క రాజ్యములో ప్రవేశించడానికి వీలు ఉండదు. ఎందుకంటే ఇందాక ఏం చదువుకున్నాం, 2 పేతురు 2:1, అబద్ధ ప్రవక్తలు ఉంటారు, అబద్ధ ప్రబోధకులు ఉంటారు. ఎవరి బోధ కరెక్టో ఎవరి బోధ కరెక్ట్ కాదు అని కళ్ళారా అలా ప్రత్యక్షంగా చూస్తే కనపడదు. ఎందుకు? కలుపు గింజల మధ్యలో లేదా మంచి గింజల మధ్యలో కలుపు గింజలు ఉన్నట్లుగా చూడటానికి అన్ని సేమే, పెద్ద ఇబ్బంది ఏం కనపడదు. రెండోది ఏంటంటే ఇది అబద్ధ బోధ, అది కూడా ఉంటుంది. మూడో తీసుకుంటామా, 2 కొరింథీయుల పత్రిక సెకండ్ కొరింథియన్స్ 11వ అధ్యాయం తీసుకుంటామా, అక్కడ 13వ వచనం. 2 కొరింథీయుల పత్రిక 11వ అధ్యాయంలో 13వ వచనం తీసుకుంటామా. ఆ వ్యక్తులు అసత్య అపోస్తులు. అసత్య అపోస్తులు ఉన్నారు, వారు మోసపూరిత అపోస్తులు. మోసపూరితమైన అపోస్తులు పిల్లలా ఉన్నారు. 2 కొరింథీయుల పత్రిక 11వ అధ్యాయము చూద్దాం, 14వ వచనం. ప్రియ సహోదరి సహోదరులారా, ఇందులో ఆశ్చర్యం ఏమీ లేదు. ఏది లేదు? సైతాను కూడా వెలుగుదూత వలె అగుపడినట్లు తనను తాను మార్చుకొనగలడు, కనుక వాని సేవకులు కూడా నీతి యొక్క సేవకుల వలె గోచరించినట్లు తమ్ము తాము మార్పు చేసుకొని కొని నటించినచో ఆశ్చర్యము లేదు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, మనిషి బయట చూడటానికి సేమ్ గా ఉంటారు. బాడీ, ఆల్ ద బాడీ పార్ట్స్, లేడీస్ అండ్ జెంట్స్, ఆడవాళ్ళుగా మగవాళ్ళుగా అందరికీ బయట నగ్న నేత్రముతో చూస్తే ఆల్ ఆర్ సేమ్. కానీ లోపల ఏముందో, విచ్ మీన్స్ అబద్ధ క్రిస్టియన్స్ ఉంటారు, నిజమైన క్రిస్టియన్స్ ఉంటారు. అబద్ధ ప్రబోధకులు ఉండరు, నిజమైన ప్రబోధకులు ఉంటారు. అబద్ధ అపోస్తులు ఉండరు, నిజమైన అపోస్తులు ఉంటారు. ఎందుకు? సైతాను బిడరా గోధుమ గింజల మధ్యలో కలుపు గింజలు కూడా ఖచ్చితంగా వేస్తారు. ఎప్పుడు? మనుషులు నిద్రిస్తూ ఉండగా, ఇందాక చెప్పారు. అందువలన ఈ ప్రపంచంలో చూస్తే ప్రియులారా, ఏ ఒక్క సంఘం కూడా 100% కరెక్ట్ లేదు. ఏ ఒక్క చర్చ్ కూడా 100% కరెక్ట్ లేదు. ఏ ఒక్క మనిషి కూడా ప్రియులారా 100% అలా ఉండలేరు. అందువలన ప్రియులారా, ఈ జాగ్రత్తగా లేకపోతే మంచి గింజలు ఏంటో, మంచి మొక్కలు ఏంటో మనకు తెలియదు. అలాగే కలుపు గింజలు ఏంటో అని మనకు తెలియదు. ఎందుకంటే దేవుడు తన పొలములో వేసినటువంటి మంచి గింజలలో మనుషులు నిద్రిస్తూ ఉండగా సైతాను వచ్చి కలుపు గింజలు చల్లి వెళ్ళిపోయారు అని వాక్యం పలుకుతుంది. నా ఇది ఎప్పుడు తెలుస్తుంది? దేవుని రాజ్యమునకు వారసులు ఎవరు, సైతాన్ రాజ్యానికి వారసులు అని ఎప్పుడు తెలుస్తుంది పిల్లరా? అంత్యకాలములో, కొత్త కాలములో తెలుస్తుంది. అందుకే ఈ మత్తయి సువార్త 25వ అధ్యాయం ఏం చదువుకున్నాం, రాజుగా 2వ రాకలో ఆయన గొర్రెలను మేకలను గొర్రెల కాపరి వేరుపరచినట్లుగా దేవుని రాజ్యానికి చెందిన వారిని అలాగే సైతాన్ రాజ్యానికి చెందిన వారిని ఆయన వేరుపరుస్తాడు. ఈ వేరుపరచబడినప్పుడే ప్రియులారా మనకు నిజంగా తెలుస్తూ ఉంటుంది యాక్చువల్లీ ఏంటి మ్యాటర్ అని. మనం తీసుకుంటాం మమ్మల్ని అగైన్ కమింగ్ బ్యాక్ మత్తయి సువార్త, అక్కడ తీసుకున్న 13వ అధ్యాయం పిల్లరా చివరికి, ఓకే, 41, 42, 43 వచనాలు. మనిషి కుమారుడు తన దూతలను పంపును, వారు ఆయన రాజ్యము నుండి పాపభూయిష్టమైన ఆటంకములన్నిటినీ. చూడండి, పాపభూయిష్టమైన సైతాను చెందినటువంటి అంతకారణ చెందినటువంటి వారందరినీ, దుష్టులను అందరిని ప్రోగు చేసి అగ్నిగుండములో పడవేస్తారంట. అది నరకం, అంతకార శక్తి. The Sheol, the hell. Continue. 42.
అగ్నిగుండములో పడద్రోయుదురు అచ్చట వారు ఏడ్చుచు పండ్లు కొడుకు కొందురు అప్పుడు నీతిమంతులు తమ తండ్రి రాజ్యములో సూర్యుని తండ్రి రాజ్యము చెప్పాం కదా, నా రాజ్యం ఈ లోక సంబంధమైనది కాదు. యేసుక్రీస్తు బోధించారు తండ్రి రాజ్యములో సూర్యుని వలె ప్రకాశింతురు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఒక ఫైనల్ జడ్జిమెంట్, ఒక తీర్పు ఉంది అనేటువంటిది బైబిల్ మనకు సెలవిస్తున్నటువంటి సర్వశ్రేష్టమైనటువంటి ఒక అంశం. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఈ రాజ్యానికి ఆయన తుది తీర్పుకి వచ్చినప్పుడు, అనగా ఓల్డ్ ఈ పనులు ఏముంది, కొత్త కాలం వచ్చినప్పుడు విచ్ మీన్స్ ఆయన రెండవ రాకలోనే కరెక్ట్గా తెలుస్తుంది ఎవరు దేవుని రాజ్యానికి వారసులు, ఎవరు సైతాన్ రాజ్యానికి వారసులు. నా చెట్టును చూస్తే, మొక్కలను చూస్తే, మనుషులను చూస్తే అందరూ సేమ్గా కనిపిస్తారు. కానీ ప్రభు యేసుక్రీస్తు పలికాడు, వారి చెట్టును చూసి వారిని మనం అర్థం చేసుకోవచ్చు అని కాదు, ఆకులను చూసి మనం తెలుసుకోవచ్చు అని కాదు అని చెప్పింది. అనేమన్నాడంటే పండ్లని బట్టి చెట్టును అర్థం చేసుకోవచ్చు. బై ద ఫ్రూట్ యు విల్ నో ద ట్రీ అని ఉంది. ప్రియ సహోదరి, ప్రియ సహోదరా, దేవుని రాజ్యానికి చెందిన వాళ్ళ ఫలాలు ఏంటి, సైతాన్ రాజ్యానికి చెందినటువంటి ఫలాలు ఏంటి, అది చెట్టును బట్టి కాదు, కొమ్మల్ని బట్టి కాదు, ఆకులను బట్టి కాదు. ప్రియ సహోదరి, ప్రియ సహోదరా, ఎంత కరెక్ట్గా అని అన్నాడు, ఫలమును బట్టి చెట్టును అర్థం చేసుకోవచ్చు. అంటే ఒక మనిషి చూపించే ఫలాలు ఏంటి, చేసే ఫలాలు ఏంటి, ఆ పనులేంటి, మాటలేంటి, క్రియలేంటి, క్యారెక్టర్ ఏంటి, స్వభావం ఏంటి, ప్రియరా, ఇది ఏ ఒక మనిషి ఫలాలు. ఫలమును బట్టి చెట్టును అర్థం చేసుకోవచ్చు. విచ్ మీన్స్ యేసుక్రీస్తు రెండవ రాకలో ఎవరు సైతాన్ రాజ్యమునకు వారసులు అని, ఎవరు యేసుక్రీస్తు రాజ్యానికి వారసులు అని తుది తీర్పున ఆయన దూతలకి ఆజ్ఞాయిస్తాడు. తన పండ పొలము నుండి కలుపు గింజలని, కలుపు మొక్కలను అన్నిటినీ కూడా కట్టలు కట్టి అగ్నిగుండములు పడవేస్తారని ఆయన వాక్యం వెలుగుతూ ఉంటే ఇది ఖచ్చితంగా జరుగును. దేవుని రాజ్యానికి వారసులు మాత్రం ఆయన రాజ్యములో, తండ్రి రాజ్యములో సూర్యుని వలె ప్రకాశిస్తారంట. ప్రియ సహోదరి, ప్రియ సహోదరా, ఈ ప్రపంచ యాత్రలు జీవిస్తూ ఉండగా కంటికి కనిపించినటువంటి మంచి చెడు అన్నీ ఉంటాయి అంటే రకరకాల మానవ సంబంధమైన తలంపులు కలుగుతాయి. దేవుడేంటి, రాజ్యమేంటి, నీతి ఏంటి, అలా అంటారులే, అలా చేస్తారులే, నేను ఇప్పుడు తినాలా, త్రాగాలా, తిరగాల, ఎంజాయ్ చేయాలా, అటువంటి చీకటి సంబంధమైనటువంటి ఆలోచనలు కలిగి ఉన్నటువంటి అనేక మంది ప్రభువా ఈ ప్రపంచంలో ఉంటూ ఉండగా మనకి కంటికి కనిపిస్తే తెలియదు, కానీ ఫ్రూట్ ఫలమును బట్టి అర్థమవుతూ ఉంటుంది. ప్రిమిలరా, యేసుక్రీస్తు బోధించినటువంటి ఈ ఒక రాజ్యం లేకపోతే, ఆయన రాజు కాకపోతే నూతన నిబంధనలో 150 సార్లు దేవుని రాజ్యం, కింగ్డమ్ ఆఫ్ గాడ్ అనే ఒక మాట చెప్పే అవసరమే లేదు. యేసుక్రీస్తు లోకానికి పరిచయం చేయించడానికి బప్తిస్ యోహాను గారు వస్తే ఆయన చెప్పిన మొదటి మాట ఏంటండి, దేవుని రాజ్యం సమీపించినది, హృదయ పరివర్తనము చెంది సువార్తను విశ్వసించమన్నాడు. ఆయన యేసుక్రీస్తు గలిలయ ప్రాంతానికి వచ్చి చెప్పిన మాట ఏంటి, మొదటిసారిగా కాలం సంపూర్ణమైనది, హృదయ పరివర్తన సువార్తను విశ్వసించమన్నాడు. శిష్యుల్ని ఏం చెప్పి పంపించారండి, ప్రియులారా, మీరు లోకవ్యాప్తంగా చెల్లి సకల జాతి జనులకు సువార్తను బోధించమన్నాడు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మనము రెండవసారి నూతనంగా జన్మించకపోతే ఈ అంతకారము నుండి దేవుని వెలుగులోకి రాకపోతే ఈ రాజ్యానికి ఎవ్వరూ వారసులు కాలేరు. అందువలన ఈనాడు ఈ నవంబర్ నెల చివరి ఆదివారములో ఈ దేవుని రాజ్యమును గురించినటువంటి, ఆయన రాజు అనేటువంటి అంశాన్ని మనకు శ్రీసభ ఎందుకు బోధిస్తూ ఉంది అంటే, వచ్చే ఆదివారం ఆగమనకాల మొదటి వారం, ఫస్ట్ సండే ఆఫ్ అడ్వెంట్, 25 రోజులు
ఆగమన కాలం మొదటి అభిచుమిడి నెక్స్ట్ సండే నుంచి 24 రోజు బిల్లరా ఆగమన కాలం మనకుంటే ఆయన రాక కోసం మరొకసారి సిద్ధపడమని ప్రిపేర్ చేయమని, అలాగే ఈ నీటి వలన మొదటిసారిగా జన్మించిన మనము ఆత్మ వలన రెండవ జన్మానికి జీవితానికి సిద్ధపడమని ఆహ్వానిస్తూ, మనం ఆల్రెడీ ఈ 2024 సంవత్సర చివరి మందులో చివరి మాసములో మనం ప్రవేశించబోతూ ఉన్నాం. ఈ నవంబర్ నెలలో ఆల్రెడీ చనిపోయే వారిని గురించి మనం ధ్యానిస్తూ ఉన్నాం, చనిపోయే వాళ్ళ కోసం పూజ పెట్టిస్తూ ఉన్నాం. గ్రిగోరియన్ మాసాలు ఉన్నాయి, దిక్కులేని ఆత్మల కోసము, చనిపోయినటువంటి ఆత్మల కోసము. ఎందుకే నవంబర్ నెల అందరోజు పూజలు పెట్టించి వారి కోసం ప్రార్థిస్తున్నామంటే, ప్రభువా బతికి ఉండగా ఎవరైతే దేవుని రాజ్యములో సరిగా ప్రవేశించలేకపోయి ఉన్నారో, మోసపూరితమైనటువంటి మాటల్లో మునిగిపోయి ఉన్నారో, తల్లి ఇచ్చినటువంటి ఆ మొదటి జన్మములో మాత్రం జీవిస్తూ ఉన్నారో, అలాంటి వాళ్ళు దేవుని రాజ్యానికి వారసులు కాకపోయి ఉంటే ప్రభువా వారిని కనికరించి వారిని పాపములు మన్నించి నీ సెలవుపాట మరణోత్థాన యోగ్యత ద్వారా వారిని కూడా మీ రాజ్యమునకు చేర్చమని, మనము రోజు పూజలు పెట్టించి వారి పాపములు మన్నించమని, దోషములు మన్నించమని ఈ నవంబర్ నెల 30 రోజులు పూజలు పెట్టించి ఎందుకు ప్రార్థిస్తున్నామంటే, అలాంటి వారిని కూడా నీ రాజ్యమునకు వారసులుగా చేర్చము అని మన ప్రభుత్వంలో ప్రార్థిస్తూ ఉన్నాం. చనిపోయే వాళ్ళ కోసం బతికి ఉన్న మనకి ఇంకా సిద్ధపడటానికి ఆగమన కాలము నెక్స్ట్ ఆదివారం నుంచి 25 రోజుల ప్రత్యేకమైన ప్రిపరేషన్స్ ప్రియపడ్డారా, అనగా వాక్యం మనల్ని ఆహ్వానిస్తూ ఉండగా ఈ రాజ్యం ఉంది అని దృఢ నమ్మకం కలిగి ఉండండి. నూతన జన్మము అత్యవసరమది అని అర్థం తెలుసుకోండి. అలాగే అబద్ధ కపట ప్రవక్తల, అబద్ధ క్రైస్తవుల జీవితము, అబద్ధ సంఘాలు, అబద్ధ బోధకులు, అబద్ధమైనటువంటి సైతాన్ని చల్లినటువంటి అన్ని రకాల కలుపు గింజలలో ఆ మాయలో ముసుకులు సుఖములు పాపములు చీకట్లు అంధకారములో పడిపోకుండా జాగ్రత్త పడమని మనకి ఆదివారం వాక్యం మనకు నేర్పిస్తూ ఉంటుంది. ఒక నిమిషం కళ్ళు మూసుకుందాం, ప్రార్థిద్దాం. ప్రభువైన దేవా, నా రాజ్యం మీలోక సంబంధమైనది కాదు అని పిలాతుకు బోధించి స్వార్థ అంతటిలో కూడా ఈ రాజ్యము చెందినటువంటి బిడ్డల ప్రత్యేకతలు ఏంటో అని మాకు బోధించేందుకు స్తోత్రం. రెండవసారి జన్మించిన తప్ప ఎవ్వరూ పరలోక రాజ్యం ప్రవేశించలేరని ప్రభువ మీరు మాకు బోధించి ఉన్నారు. ఈనాడు ఈ వాక్యాన్ని ఆలగించిన బిడ్డలతో మీరే మాట్లాడండి ప్రభువ. చీకటి నుంచి నీ వెలుగులోనికి ఈ బిడ్డలు మార్చబడుతురుగాక. ఆమేన్. పాపమనేటువంటి అంతకారము నుండి విరక్తత్వమని పుణ్యము కలిగి ఉండి వారు నీ వెలుగులోకి నడిపించబడునుగాక. ఆమేన్. కలుపు గుంచులు ఏంటో మంచి విత్తులు ఏంటో తెలుసుకోవటానికి పరిశుద్ధాత్మ ద్వారా వివేచన బుద్ధిని వారికి దయచేయండి. అన్ని రకాల ఆసక్తి నుంచి దేవుని వాక్కు ద్వారా పరిశుద్ధాత్మ అగ్ని ద్వారా వారికి విడుదల ఇచ్చేయమని ప్రార్థిస్తూ ఉన్నాం. ఈ మా ప్రార్థనలు మా నాథుని యేసుకు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 మనము విశ్వాస సంగ్రహ ప్రార్థన చేద్దాం. అందరూ పైకి లేచి నిలబడి కలిసి ప్రార్థిద్దాం. పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తి గల ప్రతిన సర్వేశ్వరుని విశ్వసిస్తున్నాము. అతని యొక్క యగశుద్రును మన యొక్క నాథుడైన యేసు క్రీస్తుని విశ్వసిస్తున్నాము. ఇతడు పవిత్ర ఆత్మలన గర్భమై కన్య మరియమ్మ నుండి పుట్టెను. పొంతియస్ పిలాతుని అధికారానికి లోనై పాటబడి శిలువ మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడెను. పాదానికి దిగి 3వ నాడు చనిపోయే వారిలో నుంచి లేచెను. పరలోకమునకు ఎక్కి సర్వశక్తి గల ప్రతిన సర్వేశ్వరుని కుడి ప్రక్కన కూర్చుని ఉన్నాడు. అక్కడ నుండి జీవించే వాళ్లకును చనిపోయే వాళ్లకును తీర్పు చేయుటకు వచ్చును. పవిత్ర ఆత్మను విశ్వసించున్నాము. పరిశుద్ధ తోలిక సభను పునీతుల సంబంధ ప్రయోజనమును విశ్వసించున్నాను. పాపముల మన్నింపును విశ్వసించున్నాను. శరీరం యొక్క ఉత్థానమును విశ్వసించున్నాను. నిత్య జీవమును విశ్వసించున్నాను. ఆమేన్. ప్రిపులారా, మనం ఇప్పుడు అర్పణ వేళ ప్రవేశిస్తూ ఉండగా అప్పటి రాక్షసుల కానుక సమర్పిస్తూ ఉన్నాం. గురువులు మీరందరూ కూడా మీ జీవితమే దేవునికి సమర్పించి పరిశుద్ధాత్మకు తగిన ఫలమును కలిగి ఉండాలని ప్రార్థన చేయండి.
సహోదరి సహోదరులారా, మనం అర్పించే బలి సర్వశక్తి గల పితైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థించుదాము. ప్రభువు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర శ్రీ సభ ప్రయోజనము కొరకును నీ కరముల ద్వారా ఈ పనిని స్వీకరించునుగాక. ప్రియబిడ్డలారా, ఈ అర్పణ వేళలో ఉద్దనశలను వేడింపెడుతున్న ఆత్మలందరినీ ఒక నిమిషం జ్ఞాపకం ఉంచుకుందాం. మీ కుటుంబాల్లో మరణించిన ఆత్మలను జ్ఞాపకం ఉంచుకుందాం. ఈనాడు గ్రిగోరియన్ మాస వెట్టించి ప్రార్థన సాయం కోరుకున్న ప్రతి కుటుంబాన్ని, వారి కుటుంబాల నుంచి మరణించిన ఆత్మలను, దిక్కులేని ఆత్మలను జ్ఞాపకం ఉంచుకుందాం. దివివాకు ధ్యాన విడక మందిర పనిని జరుగుతూ ఉండగా దాతల కోసము, కాంట్రాక్టర్ ఇంజనీర్ల కోసం ప్రార్థన చేయండి. అలాగే ఈ నవంబర్ నెల ఆఖరి ఆదివార పరిశుద్ధ బలిని మనం అర్పిస్తూ ఉన్నాము. ప్రియులరా, మన ప్రార్థనా సాయం కోరిన వారందరినీ మనం ఈ పేరు పేరున ఈ బలిలో సమర్పించుకుందాం. వారందరినీ అలా క్రీస్తు రాజ మహోత్సవము ఈనాడు కొనియాడుతుండగా మనందరము కూడా వాక్యములు మనం ఆలగించినట్లుగా నీటి వలన పరిశుద్ధాత్మ ద్వారా నూతన జన్మం పొంది ఆ దేవుని రాజ్యమునకు వారసులుగా చేయాలని, ఆ దేవు రాజ్యములో మనం కూడా భాగస్థులు అవ్వాలని, రహస్యమైన పరస్యమైన సకల విధ సైతాను ఆటంకముల నుండి, శోధనల నుండి, కప్పటపు తంద్రోయ పావుల నుంచి దేవుడు మనల్ని విడిపించాలని మనం ఆశపడతాం. వేలాది మంది మాసులు పాల్గొండు ఉండగా మీ అందరి విన్నపాలను, ప్రార్థనలను ఈ బలిపీఠం సమర్పించుకుంటూ ఈ మా ప్రార్థనలు మా నాథుడు యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. ప్రభువు మీతో ఉండునుగాక, నీ ఆత్మతోను ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. పావన పిత సర్వశక్తి గలవు నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడు నీ చోటును మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఏలైన నీ జనత కుమారుడును మా ప్రభుని యేసు క్రీస్తును నిత్య యాచకునుగాను, సమస్త సృష్టికి రాజుగాను ఆనంద తైలముతో అభిషేకించుతివి. ఆయన శిలువ మీద సమాధాన బలిగా తనను తాను సమర్పించుకుని తన ప్రాణత్యాగము ద్వారా మానవ జాతి అంతటికీ రక్షణ ప్రసాదించును. సర్వశక్తి వందులను తన తండ్రి అయిన నీకు శాశ్వతమును విశ్వవ్యాప్తికమైన రాజ్యమును అర్పించు నిమిత్తము సకల సృష్టి వస్తువులను తన పాలనకు లోబడుచుకొనుచున్నాడు. సత్యమునకు జీవమునకు నిలయమైన రాజ్యమిదే, పవిత్రమునకు అనుగ్రహమునకు మూలమైన రాజ్యమిదే, నీతి ప్రేమ సమాధానములతో వెలక్కున రాజ్యమేదే. కావున సకల దూతులతోనూ పునీతులతోనూ ఏకమై నిరంతరము నిన్ను కీర్తించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసాన, ప్రభు నామమున వేయించేవాడు ధన్యుడు. మహోన్నతమున హోసాన. మనం నడుపూజలు ప్రవేశిస్తూ ఉన్నాము. పరిశుద్ధాత్మ ప్రభావము ఈ కానుకలపై దిగి వచ్చి దీన్ని పరిశుద్ధపరచ గురులు ప్రార్థిస్తూ ఉండగా
ఆ ఆత్మ మనల్ని నూతని గురించి ఆ దేవి రాజ్యం మనకు వారసులుగా చేయమని మనస్సారా కోరుకుంటూ ప్రార్థిద్దాం. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంత మేము శోధించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు నూతని గురించి చిత్తగించేది ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచూ ఉన్నారు. కావున ఏలిన వారా ఈ కానుకలను మీ సముఖమునకు తెచ్చియున్నాము. మీ పరిశుద్ధాత్మ ద్వారా వినిని పవిత్రపరచ ప్రతిమాలకునుచున్నాము. ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను నెరవేర్చుచున్నాము. వారు పాటుపడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకునినప్పుడు అప్పమునందుకుని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రాచి శిష్యులకిచ్చుచూ ఇట్లని అప్పగింపబడనున్నా నా శరీరమో యేసుక్రీస్తు వందనము ప్రేమ స్వరూప వందనము పాత్రము నందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచూ ఎట్లని మీరందరూ దీనిని తీసుకుని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారబో
వందనము ప్రేమ స్వరూప వందనము ఇది మన విశ్వాస రహస్యము ప్రభువా మేము నీ మరణమును ప్రకటించెదము నీ ఉత్థానమును చాటెదము మీరు మరలవచ్చు వరకు వేచియుందుము కనుక తండ్రి యేసుక్రీస్తులో పాట మరణమును ఉత్థానమును స్మరించుచు జీవితము సగి అప్పమును రక్షణ పాత్ర మీకు సమర్పించుచున్నాం. మీ సమక్కుమను మొకరిలి ఈ సబతు దినము యేసు క్రీస్తుని రాజాది రాజుగాను దేవాది దేవుడు అంగీకరించి ఈ మహోత్సవం కొనియాడటానికి మమ్మందరినీ అర్హులుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాము. యేసు క్రీస్తు శరీరక్తములో పాలివారుగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి మీ రాజ్యములో వారస్సులుగా భాగస్థులుగా చేయమని ప్రతిమాలుకొనుచున్నాం. ఏలిన వార ప్రపంచమంతంతట వ్యాపించిన మీ స్త్రీ సభను జ్ఞాపకం ఉంచుకునుము. మా ఫ్రాన్సిస్ జగద్గురువును జయరావు పులిమర ఏలూరు పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులను మఠగణ్యులను నీ సేవకులు సేవకురాలందరినీ విశ్వాసమందును ప్రేమయందును స్థిరపరపము. మీ చిత్త ప్రకారం ఈ సకమును చేరియున్న ఈ ప్రజలందరి మనవులు దయతో అలగించండి. ఉత్థాన నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను మీ కనికిలో చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకున్నాము. మరి ముఖ్యంగా ప్రభువా ఈ నెలంతా గ్రిగోరియన్ మాస పెట్టించి వారి కుటుంబాల్లో మరణించిన ఆత్మల కోసం పూజలు పెట్టించిన వారందరి దశ లక్ష్యాల కోసం ప్రార్థిస్తున్నాం. దిక్కులేని ఆత్మల కోసము ఉద్దనశలను వీడింబడుతున్న ఆత్మల కోసం ది అబాండన్ అండ్ ఆర్ఫన్ సోల్స్ కోసం ఈ బలి అర్పిస్తూ ఉండగా చనిపోయిన ఆత్మలపై కనికరించి వారి పాపములు మన్నించి వారందరినీ నీ దివ్య సన్నిధికి చేర్చమని ప్రార్థిస్తున్నాం. మా అందరిపై దయచూపి దేవుని కన్య తల్లికి మరీ మాతతోనూ ఆమె భర్త జోజప్ప గారితోనూ ఆది నుండి మీకు సేవ చేసినప్పుడు ఆత్మలందరితో మాకు నిత్యజ్యములో భాగము దయచేయము. మరి ముఖ్యంగా ప్రభువా ఈనాడు పరిశుద్ధ బలి పూజ పెట్టించిన అందరినీ మా ప్రార్థన సహాయం కోరిన వారిని జరుగుతున్నటువంటి ఇది ఒక ధ్యాన వడక మందిర కన్స్ట్రక్షన్స్ని దాతలను స్పాన్సర్స్ని మా రోజుల టీం మెంబర్స్ అందరినీ ప్రత్యక్షంగా పరోక్షంగా ఒక సహాయం అందిస్తే ప్రతి ఒక్కరిని జ్ఞాపకం ఉంచుకొని ఈ పరిశుద్ధ బలి పూజ ద్వారా వారందరినీ నీ మాట ప్రకారం ఏడు ప్రతిఫలం ఇచ్చి దీవించమని ఈ మా ప్రార్థనలు మా నాథుని యేసు క్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్ ఆమేన్ ఆమేన్. వారి ద్వారా వారితో సర్వశక్తి గల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమైయుండు మీకో యుగ యుగములో గౌరవ మహిమలు కలుగును గాక గౌరవ మహిమలు కలుగును గాక అందరిపైకి లేచి నిలబడి ప్రభు యేసుక్రీస్తు నేర్పించిన ప్రార్థన
ఆయన రాజాది రాజుగాను ప్రభువుగాను అంగీకరించుకుంటూ ఆ రాజ్యములో మనల్ని వరసలుగా చేర్చమని ప్రభువా మనం ప్రార్థితాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యం వచ్చునుగాక, మీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మాయన్నము మాకు నేటికి అనుగ్రహింపము. మాయద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులలో నుండి మమ్ము రక్షింపము. ఏలిన వారా అన్ని క్రీడల నుండి మమ్ము రక్షింపము. మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపము. మీ దయానుగ్రహం వలన మీ రాజ్యమునకు చెందిన బిడ్డలందరినీ సకల పాపము శోధన బలహీన నుంచి పిశాచి సకల తంత్రోపాయం నుంచి వారిని విడిపించండి. ఈ కేంద్రమును జరుగుతున్న పనులను సకల ఆటంకములను అవరోధం నుంచి పూర్తిగా విడిపించి కాపాడండి. మీ మోక్ష ఆనందమును మా రక్షకుని యేసుక్రీస్తు రెండవ ఆగమను నిరీక్షించుచుందము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానం కొసుకొచ్చున్నాను అని మీ అపోస్తలుడు వచించిన ప్రభువని యేసువా, మా అయోగ్యతలను పాపములు లెక్కింపక ఈ బిడ్డలందరి విశ్వాసము నిన్ను రాజాది రాజులుగా ప్రకీర్తించి వారి యొక్క భక్తిని కటాక్షించండి. మీ చిత్తప్రకారం మీరందరికీ వీరి కుటుంబాలకు నిజమైన శాంతిని సమాధానమును ఐక్యమును అనుగ్రహించండి. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. యేసు క్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితో మీ కుటుంబాలతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు ప్రభు యేసుక్రీస్తు శాంతి సమాధానము తెలుపుకుందాం. సర్వేశ్వరుని గొర్రె పిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపము. సర్వేశ్వరుని గొర్రె పిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపము. సర్వేశ్వరుని గొర్రె పిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయము. సర్వేశ్వరుని గొర్రె పిల్ల, నా రాజ్యము ఈ లోక సంబంధమైనది కాదు అని పలికిన క్రీస్తు ప్రభువు, ఈ గొర్రె పిల్ల ఈ రాజు విందునకు పిలువబడిన వారు చుటకు నేను పాత్రుడను కాను. నీ ఒక్క మాట పలికిన నాత్మస్వస్థత పొందును. యేసుక్రీస్తు శరీరక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించునగాక. ఆమేన్. ప్రభువు
స్తుతించుదము. ప్రభువా శాశ్వత జీవనదాయక ఆహారముతో మేమెప్పుడు సంతృప్తి చెంది ఉన్నాము. సర్వమునకు రాజు క్రీస్తువనియు మా ప్రభువనియు అంగీకరించి ఆనందించు మేము అతని సువార్తానుసారము జీవించి స్వర్గరాజ్యములో ఆయనతో కలిసి నిత్యము ఆనందించినట్లు కృపచూపుము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. వారమితో ఉండునుగాక నీ ఆత్మతోను ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పితాపుత్ర పవిత్రాత్మ సర్వేశ్వరుడు మిమ్మంతరిని దీవించి సదా సర్వదా కచ్చి కాపాడి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు సేవలో ప్రేమలో జీవించుదాము. సర్వేశ్వరునికి వందనములు. ప్రియులారా, మీ అందరికీ ఈ సబతు దినము క్రీస్తు రాజమహోత్సవ శుభాకాంక్షలే చేస్తున్నాము. ఆయన రాజ్యమునకు వారసులుగా మనందరినీ ఆయన పిలుస్తూ ఉన్నారు. దేవుడు మీ అందరినీ కూడా ఈ సబత దినము గొప్పగా దీవించును గాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ మీ అందరినీ కూడా బ్లెస్ చేసుకోండి. తెలుసుకుంటారు